తీసేదానికి కాదబ్బా, నువ్వు నా సొంతం అని చెప్పేదానికే వేసున్నాను. ఆ రోజు ఉంగరం తొడిగిన మాదిరిగా తమాషగా కాదబ్బా, ఈ నేల సాక్షిగా, ఆ నింగి సాక్షిగా, గాలి నీరు అగ్గి ఈ పంచభూతాల సాక్షితో పాటు ఆ భగవంతుడు సాక్షిగా ఈ దండని పసుపుతాడుగా మారుస్తానని చెప్పేదానికే వేసున్నాను. జీవితం చాలా విచిత్రంగానే కాదబ్బా, అంతకంటే మాయగా కూడా ఉంటుందని తెలిసొచ్చింది. ఎందుకంటే మనల్ని కావాలనుకున్నప్పుడు మనం వద్దనుకుంటాం, అదే మనం కావాలనుకున్నప్పుడు మనల్ని వద్దంటారు. ప్రస్తుతం నేను అదే పరిస్థితిలో ఉన్నాను. చూడబ్బా, ఒకప్పుడు నా స్థానంలో నువ్వున్నావు, ఇప్పుడు నీ స్థానంలో నేనున్నాను. నిన్ను నీ ప్రేమను కాదని నేను నిన్ను ఎంత బాధ పెట్టున్నానో తెలిసొచ్చుండదబ్బా. నేను నిన్ను అవాయిడ్ చేసినప్పుడల్లా నువ్వు ఎంత నరకం అనుభవించుంటావో ఇప్పుడు నన్ను అవాయిడ్ చేస్తుంటే నాకు అర్థమవుతున్నదబ్బా. చాలా కష్టమబ్బా ఆ నరకం అనుభవించేది. అవునబ్బా, చాలా చాలా కష్టము. ఆ నరకాన్ని భరించలేక ఎంత బాధపడున్నానో, ఎన్ని నిద్రలేని రాత్రులు గడుపున్నానో, ఎన్ని దినాలు తిండి తినకుండా పస్తులు పడుకున్నానో నీకు తెలీదబ్బా. ఈ గుండెల బాధను ఎలా భరించాలో అర్థం కాక, ఎవరితో చెప్పాలో తెలియక నరకం నరకం అనుభవించానబ్బా. ఆ బాధను భరించలేక ఒక్కడిని కూర్చొని చాలా తూర్లు ఏడ్చుండానబ్బా. నా నిజాయితీని తనకు అర్థమయ్యేలా చేయరా దేవుడా అని ఈ దేవుడి దగ్గర ఎన్ని తూర్లు ఏడ్చున్నానో నాకు మాత్రమే తెలుసు, ఈ దేవుడికి మాత్రమే తెలుసు. నేను అట్ట ఏడ్చింది నేను బాధపడతా ఉన్నానని కోసం కాదబ్బా, నేను ఎంతగా బాధ పెట్టున్నానో అర్థమై. మనం చేసిన తప్పులకి ఎప్పుడో చచ్చిపోయినాక కాదబ్బా, ఈ జన్మలోని శిక్షలు వేస్తాడా దేవుడు. కష్టం అంటే ఏంటో తెలియని నేను ప్రతిక్షణం బాధపడతానే ఉన్నాను. అసలు కన్నీళ్ళంటే ఏంటో తెలియని నేను గుండెలు పగేలా ఏడుస్తా ఉన్నాను. అమ్మా నాయనను చూడకుండా ఒక్క దినం కూడా ఉండలేను నేను. అందరిని వదిలేసుకుని ఇట్ట అనాథల బ్రతుకుతా ఉన్నాను. నేను చేసిన తప్పుకి ఇంతకంటే పెద్ద శిక్ష ఏముంటుందో చెప్పబ్బా. చూడబ్బా, అసహించుకోవడానికి ఒక జీవితకాలం సరిపోకపోవచ్చు, కానీ అర్థం చేసుకునే దానికి ఒక్క క్షణం చాలబ్బా. ఒక్క క్షణం నా బాధని పశ్చాత్తాపాన్ని అర్థం చేసుకోగలిగితే నువ్వు నన్ను నమ్ముతావు, నా నిజాయితీని అర్థం చేసుకుంటావు. దయచేసి అర్థం చేసుకోవడానికి ప్రయత్నించబ్బా ప్లీజ్. ఏందబ్బా, ఇంకా నన్ను నమ్మాలనిపించట్లేదా నీకు? చూడబ్బా, మా అమ్మ అంటే నాకు ఎంత ప్రాణమో నీకు తెలుసు. అట్లాంటి ప్రాణమైన మా అమ్మ మీద ఒట్టే చెప్తా ఉండనబ్బా, నిజంగా నేను మారిపోయి ఉండనబ్బా. మన వల్ల ఒకరు కన్నీరు పెడితే అది పాపం, మన కోసం ఒకరు కన్నీరు పెడితే అది ప్రేమ. నేను చేసిన పాపాన్ని చూస్తున్నావే తప్ప నా కళ్ళలో ప్రేమను చూడట్లేదబ్బా నువ్వు.